晚安，各位观众，欢迎一起来 Focus 全球新闻。我们为您持续 Focus 美国西北还有加拿大西岸致灾性的恐怖高温，而美国加州呢，因为闪电点燃了熔岩大火，现在延烧超过70平方公里。加拿大的高温已经逼近摄氏50度，到截稿为止呢，已经夺走了230条人命。 热死人的夏季热浪，加上天候干燥和强风，也让美国西岸的野火出现宛如火山爆发后熔岩由上往下流的熔岩大火景象。Biggest concerns today is wind, very windy, very hot, 100-degree temperatures. 北加州这场野火引起的烟雾，更如火山烟云般直窜天际。目前已经有超过70平方公里的林地付之一炬，当地政府撤离数千名居民，连美国总统拜登也关切最新发展。 In the meeting, the president asked participants what additional resources they needed and what immediate actions can be taken. 为了避免野火灾情进一步扩大，奥勒冈州的波特兰宣布，美国国庆日假期禁止民众释放烟火。美洲西岸这波热浪写下历史性高温。 加拿大大温哥华地区气温逼近摄氏50度。 More than 230 deaths have been reported in British Columbia since Friday. 天气热到爆，连农场马儿都受不了，躲在洒水器下消暑。就连宜居城市西雅图也热到柏油路裂出大洞。 It's scary. I mean, you never know when you could be the one who falls into a sinkhole. 为了降温，美国人想尽各种办法，甚至还有人把装有冷气的巴士拿来当消暑避难中心，希望协助更多游民躲过这波热浪高峰。TVBS 新闻综合报道。